భారీ భూకంపంతో మయన్మార్, థాయిలాండ్ దేశాలు షేక్ అయ్యాయి. ఏం జరుగుతుందో తెలియక ప్రజలు కేకలు వేస్తూ రోడ్లపైకి పరుగెత్తుకొచ్చారు. వారి కళ్ల ముందే పెద్ద పెద్ద భవంతులు నేలమట్టం అయ్యాయి. భవనాల నుంచి బయటికి రానివారు శిథిలాల్లో చిక్కుకున్నారు. దీంతో భారీగా ప్రాణనష్టం సంభవించే అవకాశం కనిపిస్తోంది. చాలా చోట్ల రోడ్లు చీలిపోయాయి.哦，ရေတွေကိုထွက်လို့ကျုံတရားထိခိုက်မှုသိမ့်မရှိပြီမဲ့ဒီပြည့်ရကြောင်းကြတော့အင်မတန်မှ ဟိုမှာကားကြီး ဟုတ်ကားကိုဘက်ဆက်သွားလို့မရတော့ ရတော့ ကူးကြမှာတော့ခင်ဗျားထုတ်ကြည့်လဲအဲ့ဒါကြီးကို ကားတစ်စီးဟိုမှာ ပင်အတိတ်ဆန်လုံနေနေငနေလောက်တာပါဗျာသမခန်းဖျားမှာចောင်းဆောင်တစ်ခုပြိုသွားပါတယ်ဒီပြဒီဘက်တကြောလုံးပြုတ်သွားတယ်ဒီကြောလုံးပြုတ်သွားတာကမ်းပြီမှာအောင်ပန်းမှာပါသမခန်းဖျားပါခင်းလေးနဲ့ရှေ့ကျမ်းပါလဲတော့လဲတယ် Oh my god! Oh! 你这，哎呦我操 ！Oh my god! 刚是人掉下来了吗 ？Oh my god！ మయన్మార్, బ్యాంకాక్లో సంభవించిన భూకంపం ప్రజా జీవనాన్ని అతలాకుతలం చేసింది. ఎత్తైన భవనాలు సైతం కుప్పకూలడంతో మృతుల సంఖ్య భారీగా పెరిగే అవకాశం ఉంది. అయితే భూకంపం వచ్చే సమయానికి మెట్రో రైలు స్టేషన్లో ఉండటంతో ఒక్కసారిగా ఊగిపోయింది. రన్నింగ్లో ఉంటే మెట్రో పడిపోయేంతలా షేక్ అయింది. เอาที่ออกได้ถ้าออกไม่เราต้องรออุปกรณ์ได้อุปกรณ์ก่อนนะรออุปกรณ์ก่อนคนมาแล้วเฮ้ย